అండ్ అందరికీ గుడ్ ఈవినింగ్. తుకము చిన్నగా ఉందండి, అందుకే అడుగుపిండి వేస్తుండా. అడుగుపిండి ఇదిగో, ఇది గొల్కల్. మీరు బుక్ అని కూడా కామెంట్ పెడతారు, పెట్టకండి అట్లా. ఇది ఇదిగో, ఇది 8 తారీఖు వస్తే నెల అవుతుంది. గింతే ఉంది 4 ఇంచులు తుకం. బటన్ అయితే ఉంటుంది మనకు, కొందరు చూసింటారు బటన్ అయితే ఆ టైపు ఉంది. అందుకే ఏం చేస్తాం, ఎంత అయినా ఈసారి సంవత్సరం పెట్టుబడి మస్తు వాడినా ఇప్పటికే. ఇది కాక ఇంకేమన్నా మంచిదిగా గొలుకలు కానీ ఏదన్నా కెమికల్ ఏది వాడితే ఎదుగుతుంది, తుకం బాగుంటుంది, కొంచెం కామెంట్లో పెట్టండి ప్లీజ్. మనకా రోజు ఇదే పని కదా, కొంచెం మీరు ఏదైనా పెట్టండి. నాకు తెలిసిన కాడికైతే ఇది చల్లుతున్నా ఈరోజు. గొలుకలు, పొడి, అడుగుపిండి చల్లుతున్నా. ఓకే అండి, బాయ్.